봄바람에 까만 비닐들이 이렇게 펄럭입니다. 춤이라 또 추듯 비닐과 저렇게 벗겨지고 있는데요. 농사의 시작을 알리는 듯 합니다. 여기는 산골이라서 그런지 돌이 참 많아요. 이야, 이거 뭐, 이 음료수 캔 이것도 보니까 엄청 오래된 것 같은데 다 부식돼가지고 이렇게 녹슬어가지고 이렇게 다 상태가 거의 없어지고 있습니다. 돌멩이가 엄청 큽니다. 뱀. 깜짝이야. 뱀인 줄 알았어요. 벌써 뱀이 나왔나 놀랬네. 자, 공기 좋고 바람 좋고 경치 좋고, 아이고야, 밤나무가 곰돌이가 아주 돌밭에 잔뜩 있네요. 아이고, 이거 물인지 다 나와져 있고요. 길이 아니네. 제가 길을 잘못 들으셨어요. 우와, 이거 뭐지? 이야, 깜짝이야. 나무를 태웠는데 그 안에 거기 못이 박혀있네요. 새싹에 도달하는 줄 알았더니 못이었어요. 못. 여기. 자, 어디서 샘물이 흐르나. 집 뒤편으로 기와장이 저렇게 잔뜩 있네요. 아마도 저 스레트 지붕 개량을 하려고 갖다 놓은 듯한데, 지붕 개량도 못하고 이것도 사람이 떠나고 없나 봅니다. 여기도 빈집이 하나 이렇게 있습니다. 영락없이 산속이라 문 뒤에는 이렇게 비닐로다가 보온을 위해서 씌워놨네요. 집 주변에는 나무들이 이렇게 참 많은데요. 이쪽으로는 밭이 아주 정돈이 잘 되어 있습니다. 자, 한번 가볼까요? 그래서 나무에는 물이 올라 이렇게 생동감이 이렇게 하나 넘칩니다. 아이고, 화산밭이라 이렇게 돌이 엄청 많아요. 농사 짓기가 참 힘들겠죠? 강호지는 저렇게 다 떨어지고, 이 집도 떠난 지 오래된 것 같습니다. 들어볼까요? 와, 그래도 장작은 많이 있네요. 장작을 참 예쁘게도 패서 쌓아 놓았는데요. 아마 여기서 누가 사시나 본데요. 와, 방이 3칸, 일자집인데 방이 3칸이나 됩니다. 아마 이쪽은 부엌이었을 것 같고요. 바람이 안 들어오게 이렇게 아늑하게 지붕도 이렇게 해놓고 막아놨네요. 바람 들어오는 거를. 집 몇 단도 있고. 이쪽은 아마 부엌이겠죠?
아이고야. 지금은 아무도 살고 있지 않나 봅니다. 모두 떠나고 빈집만 이렇게 남아 있습니다. 이쪽으로 한번 좀 가볼까요? 산새 소리가 아주 좋네요. 여기도 빈집이 있습니다. 이 산골인데 옛날에는 그래도 몇 가구가 살았나봐요. 여기 한 집, 여기 두 집. 집 뒤편에는 항아리도 저렇게 있고요. 수다만 항아리도 남아있고. 여기는 어디로 가야 되지? 집 입구가 안 보이네. 바람 소리만 들립니다. 과연 집이 있을까요? 그 밑으로 한번 가보겠습니다. 길이 나 있는 것 같은데, 길이 있다. 어이구야, 세상에, 저 누가 하우스를 만들어 놨는데 바람에 지붕이 다 날아가 버렸어요. 아이고야. 이게 지금 겨울이라 봄지 풀들이 안 나서 지금은 이렇게 들어갈 수가 있지만, 이제 풀들이 나오면 이곳은 들어가기 힘들 것 같아요. 봄이 되고 여름에는 숲풀이 우거져서. 누가 살고 있을까요? 한번 그 흔적을 찾아가 봅니다. 우와. 여기 부엌이네. 여기 부엌이고, 아직도 양원소치 그대로 있어요. 이쪽에는 아마 살린 집이었을 것 같고, 여기는, 수도도 있었네요. 수도도 있고, 여기 닭장도 이렇게 있었고, 아마 여기는 아래로 구멍이 나 있는 거 보니까 옛날 화장실이었던 것 같습니다. 화장실이었자, 우리. 그러면 그 옆에는 외양간이었겠죠. 아이고야. 여기 옆에. 보자. 맞네. 외양간이었나보다. 지금은 다 이렇게 없어지고 아무도 살지 않고 있는데요. 저기 주변에 무슨 나무인지 엄청 큽니다. 저 나무가 이 집의 역사를 말해주는 듯 싶습니다. 산업화로 모든 사람들이 농촌이고 산골을 떠나서 이렇게 시골에는 아주 빈집들이 많이 있는데요. 그나마도 이제는 그 환경 미화상 다 집들을 철거한다고 하니까 조만간 세월이 지나면 이런 빈집들 보기도 힘들 듯 합니다. 예. 어느 날씨 좋은 봄날 오지에 와서 영상을 이렇게 담아 봅니다. 시청해 주신 구독자 여러분들, 시청자 여러분들 감사합니다.